បាទជំរាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាមកជួបគ្នាសារទីថ្មីម្ដងទៀតតើតើនឹងវីដេអូថ្មីដែលបន្តពីមេរៀនមុនគឺយើងនិយាយអំពីរបៀបនៃការដាក់អក្សរឆ្លាក់ដាក់ពណ៌អក្សរឆ្លាក់និងការរចនាអក្សរឆ្លាក់ផ្សេងៗទៀតដោយសារតែវីដេអូមុនយើងមិនទាន់បានបញ្ចប់ឥឡូវយើងនឹងធ្វើការបន្តនៅវីដេអូនោះជាបន្តទៀតនៅក្នុងវីដេអូនេះអញ្ចឹងសូមពុកម៉ែបងប្អូនជាពិសេសសិស្សានុសិស្សទាំងអស់សូមកុំភ្លេចតាមដាននៅវីដេអូនេះតាំងពីដើមរហូតដល់ចប់វានឹងផ្ដល់នូវសារៈសំខាន់ដល់បងប្អូនទាំងអស់គ្នាឲ្យចេះបង្កើតចេះដាក់អក្សរឆ្លាក់ឲ្យបានត្រឹមត្រូវបាទអញ្ចឹងសូមចូលទស្សនានៅវីដេអូនេះការបង្រៀនដូចតទៅបាទអាចដូរពណ៌វាតើយើងត្រូវដូរពណ៌យ៉ាងម៉េចអញ្ចឹងដើម្បីអាចដូរពណ៌អក្សរឆ្លាក់បានគឺយើងយកមកចុចនៅក្នុងប្រអប់នឹងមករួចហើយយើងធ្វើការ select ណា select ទៅលើអក្សរឆ្លាក់ហ្នឹងទៅបន្ទាប់មកយើងត្រូវចុចទៅលើ format ខាងលើណាហើយនៅក្នុងកុំព្យូទ័ររបស់ខ្ញុំវាបង្ហាញពាក្យថា save format ប៉ុន្តែនៅកុំព្យូទ័របងប្អូនដូចជាប្រើកម្មវិធី Office 2010 ឬក៏ Office 2013 2016 ខ្លះអីយើងកន្លែងហ្នឹងមានចេញតែពាក្យ format ទេណាបាទមានពាក្យ format ទេអញ្ចឹងយើងអាចចុចទៅលើវាមកណាចុចទៅលើ format ហ្នឹងមកនៅពេលដែលយើងចុចទៅលើ format ហ្នឹងមកវានឹងចេញច្រើនមែនទែនណាបាទអូខេនេះវានឹងចេញច្រើនមែនទែននៅកន្លែងហ្នឹងអញ្ចឹងសួរថាតើយើងគួរជ្រើសរើសមួយណាដើម្បីធ្វើការបដូរពណ៌វាបាទយើងមើលមកទីនេះវាមានអក្សរ A 3បាទណាអក្សរ A 3ធំនៅពីលើគ្នានេះអញ្ចឹងដើម្បីអាចដូរពណ៌វាបានយើងត្រូវចុចទៅលើអក្សរ A ទី1ណា A ទី1នេះចុចទៅលើវាមកយើងអាចដូរពណ៌វាបានហើយបាទនេះពណ៌នៃអក្សរឆ្លាក់របស់យើងអាចធ្វើការជ្រើសបានណាចង់បានពណ៌អីយើងយកពណ៌ហ្នឹងមកឧទាហរណ៍ខ្ញុំចង់បានពណ៌ក្រហមបាទនេះអញ្ចឹងផ្ទៃនៃពណ៌អក្សរឆ្លាក់វានឹងឡើងពណ៌ក្រហមហើយចំពោះបន្ទាត់នៃអក្សរឆ្លាក់របស់យើងនេះខ្ញុំចង់ដាក់ពណ៌បៃតងបាទនេះវានឹងចេញពណ៌បៃតងខ្ញុំសូមដាក់ទំហំវាធំបន្តិចដើម្បីឲ្យមើលកាន់តែច្បាស់បាទអូខេនេះបាទនេះជាអក្សរឆ្លាក់នេះវាចេញផ្ទៃនៃអក្សររបស់យើងវាចេញពណ៌ក្រហមហើយចំពោះបន្ទាត់ដែលនៅសងខាងនៃផ្ទៃអក្សរហ្នឹងវានឹងចេញពណ៌បៃតងអញ្ចឹងខ្ញុំ select វាម្ដងទៀតខ្ញុំចុចទៅលើ save outline ហ្នឹងម្ដងទៀតខ្ញុំអាចរើសយកពណ៌ផ្ទៃរបស់វាខ្ញុំអាចយកពណ៌ខៀវបាទវានឹងចេញពណ៌ខៀវបាទហើយចំពោះបន្ទាត់នៃអក្សររបស់វាខ្ញុំយកពណ៌ក្រហមវិញបាទនេះយើងមើលឃើញថាវានឹងចេញបែបនេះនេះវានឹងចេញបែបនេះនេះគឺជារបៀបនៃការដូរពណ៌អក្សរឆ្លាក់អញ្ចឹងដល់ពេលដែលយើងចេះដូរពណ៌វាហើយយើងអាចចំណុចមួយទៀតគឺយើងចង់ដាក់ស្រមោលវាថាអក្សរឆ្លាក់ហ្នឹងយើងចង់ដាក់ស្រមោលវាឲ្យវាស្អាតអញ្ចឹងដើម្បីអាចដាក់ស្រមោលវាបានយើង select ទៅលើវាទៅបន្ទាប់ពី select លើអក្សរឆ្លាក់នឹងរួចហើយយើងចូលទៅលើ format នឹងដដែលណា format ឬក៏ save format នឹងចុចទៅលើវាមកវាមានចំណុច A3 អក្សរ A3 ធំលើគ្នានឹងដដែលប៉ុន្តែយើងចុចទៅលើ A ទី3វិញបាទនៅពេលដែលយើងចុចទៅលើ A ទី3យើងមើលឃើញពាក្យនេះ shadow នេះគឺជាកន្លែងដែលយើងត្រូវការដាក់ស្រមោលអក្សរឆ្លាក់បាទឥឡូវយើងចុចទៅលើ shadow ហ្នឹងទៅវានឹងចេញមកបែបនេះណាវានឹងចេញបែបនេះអញ្ចឹងយើងចង់បានស្រមោលប្រភេទណាយើងចង់បានស្រមោលប្រភេទណាយើងអាចធ្វើការជ្រើសរើសវាឥឡូវខ្ញុំចង់បានស្រមោលប្រភេទណាឥឡូវយើងរើសវាគេថាឥឡូវយើងចង់បានស្រមោលចេះណាស្រមោលចេះបាទណាយើងមើលស្រមោលដែលយើងមួយណាដែលយើងពេញចិត្តយើងដាក់យកមួយនឹងទៅហើយខ្ញុំឧទាហរណ៍ថាខ្ញុំយកស្រមោលបែបនេះបាទនៅពេលដែលយើងដាក់ទៅយើងមើលអត់សូវឃើញទេខ្ញុំនឹងធ្វើការដូរពណ៌ស្រមោលរបស់វាខ្ញុំចុចទៅលើអក្សរ A ក្រោមគេនឹងដដែលខ្ញុំយក setting នឹងដដែលហើយខ្ញុំយកពាក្យថា shadow option ចុចខាងក្រោមនេះមកបាទវានឹងលោតផ្ទាំងមួយមកនៅទីនេះបាទផ្ទាំងនេះយើងធ្វើឲ្យយើងរើសពណ៌ស្រមោលបានណាឥឡូវខ្ញុំយកនេះ color នេះយើងធ្វើការជ្រើសរើសវាដោយយើងនេះចុចរើសមកចង់ដាក់ពណ៌អីពណ៌ក្រហមវានឹងចេញក្រហមចង់ដាក់ពណ៌លឿងវានឹងចេញលឿង
chẳng đã po bài tón viên tranh bài tón rưỡi cái chẳng đã po khiếu viên tranh khiếu ở lấy nhóm đã po cái hôm tại mà đó hôm tìm chú bạn viên tranh sầm màu bài đi nó viên tranh sầm màu bài đi hai là pe là viên tranh sầm màu chẳng ai sẽ bạn cái này nhau nắng như ai sẽ tham thôi tới trong ban chẳng mình ấy sẽ tam nâng khuôn ai mà đó bạn ai sẽ việc bán và cầm rật ba cầm rật pro cầm rật sầm màu tàu thông mấy giống như ai sẽ tam nâng ban á nhưng giờ đi xia sầm màu ba tam đó chứ như bạn bạn đừng đâu pe là như cầm nó sẽ rồi hết những ai chơi sinh nhạc khoai nít bật video chào mà bạn ok chắc nó pe là như nếu như ban sầm màu là sao lại hai chắc mà to mà tiết đập bay đâu riêng vì bên đây thay chơi phơi cầm nọt riêng với đôi chỉ riêng tất cả lớp riêng cao rồi có riêng xây tiết đại miền tầm rung tràn mình tén chẳng những ai sẽ từ lừa vi máu bạn sẽ được biết những ai đâu riêng là sao lại là chơi từ lừa format đã đại thằng lừa nó rồi có save format nó và tọa máu còn lại là sao bay từ đại đó như chơi lừa vi máu hay như do biển đi transform cho từ lừa máu dương được mơ khơi như riêng là sao lại chỉ ra nơi thằng cào đấy bà cái đấy như con đã từ lừa viết cũng ác cho vậy mà đấy dương bình chất mùi nó chạm dương cho từ lừa bà ok bài ní bà cái miếng trà nó tầm rung này riêng là sao lại được bảo vía bà tha lấy nhóm trang bàn bài này nhóm cho từ lừa tới bà nếu viên được tranh mà hỏi nếu kia chia riêng là sao lại cái đấy những bạn mà tới riêng việc art này mà đó chứ như ai tin phải rúm tam đồng bàn nhé những ai tin phải rúm tam đồng bàn chắc nó bây đại dương ban là sao lại bài nâng hái ấy nhưng mà sao lại bài nâng hái chắc khi em nâng bằng hai pika cầm nát ti tăng rồi bảo sao lại bằng tham tiền hai dương nâng miên chấm nói xem xe trên chỉ tràn phong đá nhé lấy cho mưa ta ca được biết ca cầm nát ti tăngอย่างmình trong môn châu đào ca cầm nát ti tăng này là sao lại cứ dương tới đây chấm nói mùi tiết nhưng chỉ thưa ca đôi chữ hờ nào ní nhưng mưa khơi bọp ní bọp nó cứ miên tây bị bọp sầu lấy cho chẳng đồ bọp nắng chẳng đã bọp nó ở miền chỉ bọp đấy chẳng dương còn tay sẽ từ lừa sao lại nâng tới đó và tọa máu dương châu từ lừa formatឬក៏ save format ខាងលើនឹងមកយើងនឹងមើលមកទីនេះបាទមើលមកទីនេះយើងនឹងឃើញពាក្យថា save field នេះ save field នេះគឺជាកន្លែងនៃការដាក់ពណ៌ប្រអប់នឹងឥឡូវខ្ញុំចុចទៅលើវាខ្ញុំយកពណ៌លឿងបាទនេះលឿងអញ្ចឹងប្រអប់នោះវានឹងចេញពណ៌លឿងបាទនេះបាទអូខេវានឹងចេញពណ៌លឿងប្រអប់បែបហ្នឹងអញ្ចឹងបើយើងអត់ចង់ដាក់ពណ៌ទេយើងអាច select លើវាឡើងវិញមកបាទ select លើវាឡើងវិញដោយចូលទៅលើ save format ឬក៏ format នឹងឡើងវិញមកហើយយើងយកពាក្យថា save field នឹងដែរយក no field អញ្ចឹងយើងអត់ត្រូវការប្រអប់វាទេបាទតោះឥឡូវយើងចូលទៅមើលការបដូរទីតាំងរបស់វាតែម្ដងឧទាហរណ៍ថានេះអក្សរឆ្លាក់វានៅខាងលើនេះអញ្ចឹងខ្ញុំបរួមវាទៅបន្តិចបាទណាបរួមវាទៅបន្តិចឧទាហរណ៍ថានេះអក្សរឆ្លាក់ទៅបែបហ្នឹងអូខេអញ្ចឹងយើងមើលនេះឃើញទេនៅពេលដែលយើងដាក់មកឲ្យចំលើបន្ទាត់ប្រអប់របស់វាហ្នឹងវាចេញព្រួយ4អញ្ចឹងយើងចុចទៅលើវាទៅយើងអាចទាញណាទាញបដូរទីតាំងរបស់វានៅទីណាក៏បានដែរបាទអញ្ចឹងយើងមើលនៅទីនេះនៅពេលដែលយើងទាញវាមកចំកណ្ដាលនៃអក្សររបស់យើងដែរនៅពេលដែលយើងទាញវាមកចំកណ្ដាលអក្សររបស់យើងដែលយើងវារួចហ្នឹងវានឹងឃើញថាអក្សរដែលទាំងអស់ហ្នឹងវាអមជុំវិញនៃអក្សរឆ្លាក់ហ្នឹងឥឡូវយើងអាចធ្វើការកំណត់វាបានថាយើងចង់ឲ្យអក្សរទាំងអស់ហ្នឹងវានៅអមជុំវិញអក្សរឆ្លាក់ហ្នឹងឬក៏បែបណាឥឡូវយើងចុចទៅលើវាបាទដំបូងគឺយើងស្រេចទៅលើអក្សរឆ្លាក់ហ្នឹងមកបន្ទាប់មកយើងចុចទៅលើ format ខាងលើនេះឬក៏ save field ហ្នឹងបាទបន្ទាប់ពីយើងចុចទៅលើវាហើយយើងធ្វើការជ្រើសរើសនៅទីនេះណា wrap touch បាទចុចទៅលើវាមកនេះកន្លែងនេះយើងនឹងអាចធ្វើការជ្រើសរើសបានឧទាហរណ៍ថាបើយើងយក in line with text កាលណាយើងយក in line with text អញ្ចឹងអក្សររបស់យើងហ្នឹងគឺវានៅតែពីក្រោមនៃអក្សរឆ្លាក់និងនៅពីលើនៃអក្សរឆ្លាក់ទេអញ្ចឹងយើងអាចចូលភាសាទៀតយកពាក្យ sphere កាលណាយើងយកពាក្យ sphere នេះមានន័យថា
dương ăn được nhát áo à so đấy ăn bọt à so đấy vì ôm chung với nhà so chả là bao dương bạn dương ai tin mà bà cứ bài đấy bà trái bà dương vô bị thái cả đôi khi đấy cứ ví ăn được nhát áo ăn bọt à so bao dương nó ôm chung với nhà so chả đôi khi đấy bạn cứ bài đi mỗi bên chết bà dương thả khi ở đây dương một trận ai passport này at bát so bà dương thế dương cho trả lời save online hay dương vô bị thả in front of church nè tụi mình đặt pin mốc at bát biết được trên nơi pin mốc at bát hay bà dương vô behind church so lại bà dương nó viên được nơi cào at bát bà dương từ mình ở lấy nhóm cho nó vô in front of church và thấy nhóm tin sẽ đây về thông vĩnh mà cứ dừng mơ tới khơi viên đấy bị mốc bảo chắc nó bây giờ trong tin sẽ đây so sánh năng đã tới tin ná còn vì passport đặt bảo bao nhiêu đấy ưu tiên là trong đã mà lừa chắc nhưng đã mai cái này ní nhưng interview mà tục trở lại vì mà là món rồi đã so sánh bao nhiêu hay nhưng lừa so sánh bao nhiêu lang mà lừa cứ bệnh đi bà chân tới nó bây giờ dừng vì passport rồi cơ nó bây giờ dương cai đầm ra ở sau slot vì ở passport đó ở tập bảo bao nhiêu thì chẳng cái này nắng cứ chưa chuẩn bị sủng khăn muối dương ai cho trả lời format này rồi có set format nắng giờ bị rep text và tọa báo dương giờ bị in front of text nước ca sẽ rồi có ca cầm chưa rồi nơi ti tăng là bao nhiêu vì ở passport đó ở tập bảo bao nhiêu thì bạn cho trả lời vì má bạn cứ bạn đừngបាទអរគុណច្រើនសម្រាប់ការទស្សនាវីដេអូរបស់ខ្ញុំបាទតាំងពីដើមរហូតដល់ចប់ហើយមេរៀនទី4របស់យើងគឺចប់ប៉ុណ្ណឹងបាទសូមអរគុណសូមជម្រាបលាបងប្អូនទាំងអស់គ្នាមេរៀនដែលខ្ញុំបានបង្រៀនគឺបានបញ្ចប់ត្រឹមតែប៉ុណ្ណឹងហើយសង្ឃឹមថាពុកម៉ែបងប្អូនដែលកំពុងតែទស្សនាឬក៏បានទស្សនាវីដេអូរបស់ខ្ញុំតាំងពីដើមរហូតមកដល់ចប់នេះនឹងទទួលបានចំណេះដឹងមួយយ៉ាងល្អពិតប្រាកដហើយនឹងបើមានចម្ងល់ឬក៏មានបញ្ហាអ្វីផ្សេងអាចឆាតចូលក្នុង page ឬក៏ comment នៅក្នុងវីដេអូនេះខ្ញុំនឹងធ្វើការបកស្រាយក៏ដូចជាបញ្យល់បន្ថែមទៅលើចំណុចណាមួយដែលបងប្អូនទាំងអស់គ្នាមិនទាន់យល់ច្បាស់ហើយក៏សូមអរគុណសម្រាប់ការចែករំលែកហើយក៏សូមអរគុណសម្រាប់ការ subscribe ក៏ដូចជា like page របស់ខ្ញុំបាទផងដែរសូមអរគុណចាំទស្សនានៅវីដេអូក្រោយបន្តទៀត